แกงหม้อ อีหยัง อีหยังอะ เอ้า ขี้คร้านน่ะเฮ็ดหยัง นอนก็นอนซะ เออ เอื้อย คือบ่เห็นอ้ายเขยไปไส จัก ไปหาตีไก่ตายทางใดดอก เอ้า คือว่าจั่งซั้น ผัวเจ้าเด้หั่น โอ้ย ก็ซ่างเถาะ อันซุมบ่เฮ็ดเวียกบ่เฮ็ดการบ้านนี่ กูขี้คร้านเว้า เอ้า ยามใดก็เรื่องแต่การบ้าน เจ้าก็ได้ เซาได้เถาะการบ้านหั่นนะ น่ะเอื้อย คือบ่เห็นอ้ายเขยลาวไปไสเกาะ จัก ไปหาตีไก่ตายทางใดดอก เอ้า คือว่าจั่งซั้น การบอกการบ้านก็บ่เฮ็ดให้กูจักเทื่อ บ่แล้วบ่การบ้านการเฮือนการรอนนี่นะ เอ้าเอื้อย ว่าเห็นเจ้าตื่นมาเจ้าคือบ่อาบน้ำเทื่อ บ่แม่นซั้นบ่ เอ้า คือบ่อาบซั้น บ่ ขี้คร้าน เดี๋ยวจักหน่อยกูจั่งสิอาบ แต่งหน้าท่าแล้ว ฮะ บ่อาบน้ำนี่แต่งหน้าท่าก่อน มันแม่นแนวใดวะ คือขี้คร้านแท้เจ้านะ เอ้า ก็แต่งหน้าแล้วก็จั่งไปอาบทีหลังหั่นเด้ ป๊าด มันสิบ่เหม็นบ่ เหม็นจั่งใด เอ้า ก็ยังบ่อาบแหม เอ้า ก็อาบน้ำแหม เอ้า เมื่อกี้บอกว่าบ่อาบน้ำ สรุปว่าอาบหรือบ่อาบ ก็แต่งหน้าแล้วจั่งไปอาบ โอ้ นี่แม่นเนาะ หมอ อีหยัง สูพากันจ่มกันอีหยังเนี่ย ก็จ่มให้ เอ้ย มาพี้ มาพี้ พี้ สิบอกให้ฟังดอก สิบอกให้ฟังดอก ก็จ่มให้อ้ายเขยหั่นเด้ อ้ายเขยน่ะขี้คร้าน ขี้คร้าน จักว่าสิมาเป็นอ้ายเขยข้อยเฮ็ดหยังเนาะ อ้ายเขยมันเป็นหยัง ขี้คร้าน บ่หากับข้าว บ่เฮ็ดหยังจักสิ่งจักอย่างเลยแหม เฮ้ย กูว่าแล้ว กูว่าแล้ว บ่คร้านแต่ขี้เขย พี่เขยสู สูก็ขี้คร้านคือกัน โอ้ย เว้าไป เฮาน่ะมันสิตาย แนวอยู่แนวกินก็บ่มี บัดนี้แม่นบ่ ไผบอก สูอายกูบ่ กูน่ะ กูคนน่ะ มีหยังเลย อุ้ย หลายอย่าง หลายอย่าง กูมาแต่วัด เอ้า เดี๋ยวมาแต่วัด เอ้ย เอามาสู่กันกิน เอามาสู่กันกิน สุดท้ายก็เอามาแต่วัดคือกัน สรุปว่า บ่ กูสิเว้าให้ฟัง กูสิเว้าให้ฟัง ยามกูไป กูก็เอาตะแกวไป มันมา โอ้ย เต็มตา อีห่ามึง เออ อย่าเว้าให้ผู้อื่นจั่งซั้นน่ะ เจ้าของกันขี้คร้าน เออ ก็ว่า สูไปกินนำกูบ่ ไป เออ โอ้ บ่ เอาจั่งซี้ กูสิเอาไว้ให้ลูกกู เอา กูไว้ให้ลูกกู สูถ่ากินนำอ้ายเขยสู เอา แนวใดเนี่ย สรุปว่าสิให้กิน บ่ บ่ให้กิน ลูกกูก็สิถ่ากิน ลูกกูถ่ากินคู่มื้อ กูไปวัดนี่ กูไปเพียว่าไปเอากับข้าวมาให้ลูกกูซื่อๆ เออ สิบ่ได้กินติ แตงโม บ่ บ่ได้กิน บ่ได้กิน เดี๋ยว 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 เอื้อยสิเว้าให้ฟัง ที่ไปวัดอยู่ซุมื้อบ่แม่นหยังเด้ อันใด ไปพอได้กับข้าวอยู่วัดมาสู่ลูกกิน ป๊าด คือความ นี่ เอาจั่งซั้นเด้อ เมียก่อนลูกสิถ่ากินเด้อล่ะเด้อ เออ โอเค มื้อหลังไปวัดเอิ้นข้อยนำเด้อ โอ้ จะมาเสร็จสวยเพ่งง่ายจั่งนี่เข้ามา หิว เอ้า ไม่หยังเฮ็ดหยังกันสองคนนี่ หิวข้าว โอ้ หิวข้าว แต่ว่าบ่ติงไปไสกันเลย โอ้ หิวข้าว พี่แหมเสร็จสวยเพ่งง่ายแหม ข่อยก็ฮ้อนเด้ หมู่เจ้ายังบ่ตื่นอยู่ ยังบ่รู้จักไปทำมาหากินเนาะ ได้อยู่ได้กินเฮ็ดจั่งใด ตื่นแล้วเด้ บ่ตื่นเขาสินั่งอยู่พี้บ่ อ้ายเขย เจ้าฮู้ว่าข่อยหิวข้าว หมู่เจ้าบ่หิวกันติ ข่อยก็หิว โอ้ หิวก็ไปเฮ็ด แล้วก็นั่งอยู่ซื่อๆ เนี่ย เอ้า ก็อยู่ซื่อๆ ตั๊ว ก็ถ่าอ้ายเขยหาให้กินเด้ พอดีอะ ก็มีแต่นี่แหล้ว ข่อยก็มาแต่นา มันก็บ่มีหยังแล้ว ได้อีหยังกินอ้ายเขย หอย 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 นี่แหล้ว หอย มาแต่นาก็ได้ ไปเฮ็ด แกงตัวอ่อมก็ได้ เจ้าไปเฮ็ด ไปเฮ็ดแมวเจ้าน่ะ มันอาจสิมีขี้คอกขี้ควายขี้ตอกขี้ตมนะ เดี๋ยวข่อยไปล้างหอย เอ้า ก็ไปล้างตั๊ว ไปล้างทำความสะอาดออกตั๊ว อุ้ย บ่แล้ว ข่อยบ่ล้างแล้ว เอ้า ข่อยสิไปอาบน้ำ ข่อยบ่ทันได้อาบน้ำ บ่กินติข้าว คือว่าหิว เอาอยู่ เจ้าก็เฮ็ดตั๊ว ข่อยสิไปอาบน้ำเนาะ ข่อยบ่ล้าง เอา เอาน้ำหม้อหั่นน่ะ เอาไปล้าง เอาไปล้าง บ่แล้ว ข่อยย้านมือข่อยเหม็นเนาะ แฮ่งว่าผู้บ่าวแฮ่งดมดูอยู่ อ้ายเขย เอาบ่ล้าง หมู่เจ้าสิเฮ็ดแนวกินได้จั่งใด สิเฮ็ดกินได้จั่งใด โอ้ย มันบ่สะอาด เจ้าไปล้างเถาะ ข่อยเกรงใจเจ้า เจ้าไปล้างเนาะ ข่อยไปนอนก่อน เออ อิหยัง แค่ล้างหอยนี่บ่มีปัญญา ไปหามาไปกิโล 2 กิโล ไปจ่มว่าหิว เอา ล้างบ่ล้างก็แล้วแต่เด้อ อยู่นี่เด้อ เนี่ย คันหิวน่ะเฮ็ดเอา คันนั้นก็นั่งหิวตายอยู่หั่น งึดหลาย พุ้นน่ะ ใกล้สิเที่ยงแล้ว ภาษาหอยบ่มีปัญญาล้าง จักสิไปสิคร้านอิหยังกะด้อกะเดี้ย หิวก็หิวพอแฮงแล้ว หิวอยู่แต่ว่าบ่มีปัญญา เออ กูละงึด เอา เอา ครับ ครับ เอา สวัสดีครับ ครับ ผู้ใดนี่ ผู้ใดนี่ อ๋อ ผมเป็นเซลส์รับจ้างล่าหอยครับ ฮะ เซลส์ เซลส์ล้างหอย แม่นครับ เป็นเซลส์ที่มารับจ้างล้างหอย แม่น โอ้ ราคากันเองอ้าย ราคากันเอง บ่แพงซ้ำ บ่แพงครับ เฮ็ดได้เบิด แม่น พอดีล่ะ อยู่เฮือนข่อยนี่ พอดีล่ะ เมียข่อยก็บ่ทันได้ล้างอยู่ ไปล้างหอยให้เมียข่อยแหน่ ไปล้างหอยให้เมียข่อยแหน่ แล้วเมียข่อยมันก็จะไปไส มีแต่ผู้ขี้คร้านขี้คร้าน โอ้ อยู่นำเมียเจ้าแม่นบ่ อยู่นำเมียข่อย อยู่ในเฮือนนั่นล่ะ ครับ อยู่เฮือนน่ะ ไปถามเขา ครับ ครับ บอกเมียข่อย บอกมัน บอกว่าข่อยเป็นผู้บอกว่าให้เจ้ามาล้าง ว่าซั่นโลด อ๋อ นั่นล่ะ อยู่เฮือนล่ะ บัดนี้เงินเก็บนำผู้ใดบัดน่ะ ก็สิอยู่นำเขาอะ พอแล้ว แล้วก็จัดการกับเขาเลย บอกว่าข่อยบอกว่าซั่น โอ้ โอเคครับ โอเคครับ โอเค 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 เบิ่งให้ดีๆ เด้อ ใจดีเนาะเจ้าเนาะ เออ ฝากแหน่ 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 ครับ ครับ เออ เดี๋ยวสิไปตีไก่ ครับ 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 โอเคเนาะ ไปนะ เฮ้ย คนสิไปอาบน้ำ ใส่ล้างหอย ล้างหอย สิล้างหอยอีหยัง นั่น บ่ยอมล้างหอยเด้บักอันนี้ โอ๊ะ คือสิบ่ได้กินดอก บ่ล้างจักเทื่อ บอกให้ล้างหอยก็บ่ล้าง ล้างหอยพี่ เดี๋ยวนี้นางมีบ่ เพิ่นบอกให้มาล้าง แอม เป็นหยัง ผู้ใดนี่ ผมเป็นหมู่กันกับอ้ายลาว บ่ แม่น ไอ้คือจังซี่ครับ เดี๋ยว เป็นหมู่ผู้ใด หมู่ผัวเจ้าแหม บ่ อ๋อ แล้วมีหมู่เป็นผีอยู่บ่ มีครับ คือผม คือจังซี่ครับ เพิ่นบอกให้ผมมาล้างหอยให้เจ้า มาล้างหอย แม่น บอกไปทั่วเนาะเจ้านี่เนาะ โอ้ย สาบานเลย ผัวเจ้าบอกมาคือฉัน มันสิแม่นอยู่บ่ แม่น อยู่ดีๆ สิบอกให้มาล้างหอย โอ้ย จักแล้ว ลาวบอกมาคือฉันเนาะ ข่อยมีหน้าที่ล้าง ข่อยก็ล้างไป โทรถามลาวกันเด้อ อุ้ย บ่ต้องก็ได้ เป็นหยังก็โทรถามลาวเบิ่ง ลาวบอกว่า เวลานี้บ่ต้องโทรหาลาวดอก จัดการเอาเองเลย ลาวว่าจังซี่ อีหลีติ แม่น ตอนนี้ลาวไปตีไก่กันบ่ ผัวเจ้า นั่น ข่อยบ่เคยบอกไผ ข่อยล้างให้เอี่ยม หม่องซอกใดมันมีขี้กระดิ่ง ข่อยสิล้างให้เอี่ยมเลย แท้บ่ นั่งเสร็จอีหลีบ่ หมดนั่น อย่าคิดแพงเด้ ถืกๆ ดีบ่ดี คันถืกใจฟรี ติ จ้ะ ไปเถอะ ยังขี้คร้านอยู่ ไป น้ำทันได้อาบพอดี ผัวไม่อยู่ เสร็จกูเลยมึง เอ้า ข่อยเคยเห็นบักเซลส์มันแล่นไวๆ ไป มันคือส่องฟ้าวส่องฟังเนี่ย มันเฮ็ดหยัง เอ้า เจ้าให้มาล้างหอยบ่แม่นติ ฮะ เจ้าให้มาล้างหอยบ่แม่นติ ก็ให้มันมาล้างหอยให้เจ้านี่ล่ะ เออ ก็ล้างแล้วก็ไปตั๊ว ล้างแล้ว ล้างสะอาดบ่ล่ะ สะอาด ล้างดีดี บักเซลส์นี่นะ มันก็ว่าจั่งซั้นล่ะ ฝีมือมันสุดยอดอยู่ ล้างดี เออ ค่ะ ใครเนี่ยล่ะ สะอาดแม่นบ่ ข่อยให้ทิปไปพร้อมพุ้น 50 บาท อุ้ย จะแม่นล้างดี เฮ้ย แสดงว่าฝีมือสุดยอดเด้นี่ เดี๋ยวๆๆ ไม่หยัง ข่อยให้มันมาล้างหอยให้เจ้า เออ ก็มาล้างหอยข่อยตั๊ว มันเหม็น เออ พวกเก่าล้างจั่งใด แต่คือว่ามันล้างสะอาดแท้ มันคือเหม็นคือเก่าอยู่นี่ มันบ่ได้ล้างเนี่ยนี่ เดี๋ยว อย่าปาก มันล้างหอยหยัง ข่อยให้มันมาล้างหอยเพื่อจะให้เจ้าไปอ่อม แล้วหอยหยังที่มันล้างฝีมือดี เจ้าให้ทิปมัน ฮะ เจ้าให้มาล้างหอยนี่บ่ ข่อยให้ล้างหอยนี่ ข่อยก็เข้าใจว่าให้มาล้างหอยข่อย